바로 여기네. 개꿀이다. 제주도 가는 이영재. 뭐하러 가세요? 달리러 갑니다. 달리러? 네. 시원하게 달려보려고요. 대박. 김밥 시식. 아이씨. 저기서 향유고래 10분에 들어왔음. 아이씨 뭐야 이씨. 빨리 왔네. 응? 쓰려고 저기서 이제 찾고 있었는데 이제 여기는 향유고래. 뭔가 스키장 온 것 같지 않아? 소리가? 아깝던 우리들. 넣어주시고 고기가 큰 집을 머리미 손발 속에 넣어주시기 바랍니다. 아 맞아 이거 전자기기는 비행 모드로 바꿔주시거나 아, 이 전원을 부산이구나. 꺼주시고 휴대전화 및 보조 배터리는 손님이 직접 소지. 여러분, 우리 비행기는 착륙 준비가 완료됐습니다. 네, 안녕하세요. 오늘 예약. 미국 동쪽 끝에서 서쪽 끝까지 비행기 타고 가는데 얼마나 걸릴까? 네 이렇구요. 연령 확인이 필요합니다. 아, 디스코드가 19세야? 아니? 근데 왜 나 연령 확인이 필요하대? 처음 장거리 제주도 장거리. 와. 뭐야 오줌 쌌어 오는 길에? 사로도 이만큼 안 해봤는데. 와 진짜. 사로도 한 바퀴 돌아본 적 없는데. 오토바이를 한 바퀴 돌고. 거미줄 안 담겨. 빡세긴 안 하는 듯. 하루에 한번 먹어. 치즈 먼저 먹어야 돼. 치즈 굽기 전에. 근데 치즈 먼저 먹어요. 뜨거울 것 같긴 해. 와사비가 없네. 그러게. 이거를 준 이유가 있겠지. 맛있어? 맛있어 영재? 나 먹어봐. 빨리 먹어봐. 치즈까치야 그냥. 깨끗하게 설거지 하지 않았을까? 어. 그렇게 많진 않을 것 같은데. 호히.
이런 거 한 다음에 어깨 메고 가지고. 녹차? 제가 이걸 한번 저어보겠습니다. 저어보겠습니다. 네, 맛있게 저어보세요. 종이 빨대네요. 환경 생각하고. 초록색이 색이 아주 이끼처럼 올라오고 있습니다. 마치 미역국 같네요. 네, 가자미 미역국 같네요. 색깔 빨리 퍼졌다. 네, 드셔보죠. 어때? 먹을만해? 나는 맨날 오면은 녹차 그 오프레도 먹거든. 녹차 와플 오프레도. 근데 이것도 맛있네. 손 씻어야겠다. 와, 왜 이렇게 더러워? 저는 화산암차 시켰고요. 제주 화산암차. 자, 안은 이렇게 생겼는데 뜨거워요. 네, 아이스입니다. 뜨겁습니다. 이거를 아이스요? 녹차 냄새만 많이 나고 바로 부어. 오, 화산 예, 붉은색이네요. 약간 콜라 느낌이에요. 뜨거운 걸 얼음에 부어서 한번 자셔봐. 바로 자셔. 와, 그냥 녹차. 와, 꼭 드셔보세요. 진짜 그냥 먹자. 이거 얼마죠? 이거 9,000원. 9,000원입니다. 꼭 드셔보세요. 오케이. 제주 우도 땅콩 오프레도입니다. 오케이. 오프레도가 뭐죠? 오프레도는 그 프라페 같은 느낌인데요. 프라푸치노 느낌. 그 슬러시 같은 거에 아이스크림이 올라가 있는 거예요. 이거 보시면은 제가 싫어하는 쌀과자가 있습니다. 그래서 이거는 여기에 양보해드리도록 하겠습니다. 감사합니다. 투원을 달리고 있는 말 같죠? 네. 죽었어. 땅콩은 까서 먹어야 되는 거죠. 땅콩 까고 있고요 지금. 바로 녹차 맛이지. 안 까서 주는 거 진짜 킹받는다. 쌀과자 맞아? 진짜 아무 맛도 안 나. 쌀과자 맞아? 여기는 흑설탕과 아이스크림이 이렇게 준비되어 있습니다. 안에는 슬러시. 저어 드셔요? 어떻게 해요? 아니, 저으면 안 되죠. 슬러시만 그냥 좀 드셔? 자, 슬러시가 안 나옵니다. 빨대기 이런 거 좋아가지고 아이스크림 먹어볼게요. 오케이. 맛있나요? 아이스크림 맛있다. 먹어봐. 그냥 아이스크림 맛? 아이스크림 맛있어. 원래 이제 말이 이제 물에 들어가면 이런 모양이 될 거란 말이죠. 네, 말이 잠겨 있는. 잠겼네. 어. 이게 뭐. 슬러시 나왔다. 슬러시는 그냥 되게 고소하네요. 인절미 같아요. 그 뭐야. 그 뭐야, 미숫가루 같아. 나저 가루가 맛있네. 가루가 맛있네. 가루 뭔 가루야? 설탕 아니야? 이게 인절미 맛 나는 가루인데. 인절미. 그래? 네. 감사합니다. 새로 사진. 이 스프리도 있고 저쪽에 저기 여기가 이제 화장품 하는 데. 차로 가지고 리스록이랑 소호테라고 리스트. 와서. 찍었어? 절로 가자. 절로 나가는 것 같은데. 녹차밭입니다. 녹차 냄새가 안 나네?
풀 냄새 나지 않을까? 화장품 냄새 안 나. 녹차 아닌 것 같은데? 그럼 뭐야? 녹차 냄새 하나도 안 나. 조경수야 내가? 풀 냄새밖에 안 나. 녹차 아니야 이거. 근데 초원처럼 넓어 보이긴 하죠. 멋있긴 해. 와 이쁘다. 존나 이쁜데? 하나, 둘, 셋. 쳤다니까 나는 사진에 미친놈이야. 가오 자식을 찍는 그 맞아요. 가까이 가서. 너무 많이 보여. 위로 많이 보여. 아, 깔치조림판. 뭐야? 프레시가 켜 있었잖아. 진짜 한적하다. 한적하죠. 진짜 이런 데가 진짜 제주야? 이렇게 한적하게 걸어가. 줄이는 거지. 그러니까 그거를 우리가 이 썰을 푸자 보면 와 진짜 이거 잠깐 아니야? 뉴스에 나오고 이러는데 우리가 만약 개하고 싸서 됐어. 하면 이렇게 어떻게 개새끼를 죽이냐. 뼈 있냐? 어디 뼈 가져왔어? 필요 없네. 술 마실 때 뭐. 볶음 김치라고? 부침개? 이었던 것. 계란 이었던 것. 밀가루죠. 오징어 맛있어 이거? 물로 붙은 거. 장사지. 딱새우 맛있었으면 좋겠다. 서울에서 이거 먹으면 리얼 한 7, 8만 원 하면 이 정도면. 한 자셔봐. 나는 영재 먼저. 참돔부터. 감사합니다. 먼저 먹을게. 일단 맨 처음에는 간장에. 주셔도 돼요, 주셔도 돼요. 딱새우 머리는 여기 네네. 모아주시면 나중에 튀겨드릴 건데요. 아, 기름 진짜요? 올라오는데 시간이 좀 걸리니까 반찬도 드셨을 때 얘기하면 그때 기름 올려놓을 거예요. 네네네네. 그리고 참돔보다 고등어랑 딱새우를 먼저 드시는 걸 추천할게요. 지금 고등어가 자연산이라 30분 안에 드시면 제일 좋고요. 네네. 아무리 늦어도 1시간 안에 드셔야 되는 거라 고등어 먼저 드시고 고등어 딱새우 드시고 참돔 드시고 네. 추천드리고요. 혹시 식사하실 거면 여기 고등어는 날치알밥이랑 같이 드시면 더 맛있긴 해요. 네네네. 감사합니다. 오, 쏙 빠졌어. 딱새우 왜 이렇게 커? 그러니까 지린다. 엄청 크다. 여기 오길 잘했어. 누가 골랐어 여기? 네. 젓가락을 최대한 이쪽에 붙여서 이쪽으로 한 다음에 서로 이렇게 오. 하시면 이제 이쪽 드시고 여기 남아있는 거는 안에를 먹는 네, 거예요? 이렇게 빼다 드시면 돼요. 큰 껍질은 안 먹는 거예요? 이것도 드시기는 해요. 근데 이게 너무 너무 뾰족해서 이게 조심히 뾰족해가지고. 드시거나 아니면 대부분 이제 여기만 드시는데 이거 좋아하시는 분들도 이것까지 다 드시긴 해요. 내장을 안 먹었었어야 되는 게 맞았네. 내장 남겼거든. 야, 난 다리를 버리는 우와, 줄 알았어. 우와. 나는 뿔만 떼고 다 먹어야지. 난 그냥 다 먹을래. 그냥 귀찮아서. 드세요. 감사합니다. 네. 감사합니다. 이 시간에
아이스크림을 먹어요? 이야, 운이 좋았죠? 아, 날씨 좋네. 그러니까 여기가 메인인 것 같은데. 아 여기 있다. 검은색 개야. 시원한가? 안 들어와? 아, 동영상인데? 동생이야? 당장은 시식 시간. 저 PCMC. 진짜 딱 도순조인데? 삼순조다 이거 삼순조. 삼수치. 어때? 그렇게 맛있어? 괜찮아? 역시 내가 한번 평가를 해주지. 진짜 빠삭빠삭해. 괜찮아? 오케이. 좀 진짜 A급 취사병이 튀긴 삼순치. 고등어 말고 삼순치. 나 알아. 이렇게 밖에서도 이렇게 할 수. 나 여기 갔었어. 근데 여기 좀 멀 텐데? 여기서? 아닌가? 나 여기서 돌고래 봤고. 아마 저쪽으로 가야 될 거야. 해지기 가자. 나 여기 엄마랑 갔었어. 여기로 가야 돼. 이러 가면 아마 그 해지기 앞길로 갈 거야. 여기도 진짜. 그래, 숙성도 바로 옆에 있어. 크랩잭 고기야 여기. 길 없어, 막혔어. 아, 길은 잘 돼 있네. 엄마가 해지는 거 보고 싶다고 해서 거기 갔었거든 그날? 카페? 근데 그날 불은 개 많아가지고 해지는 거 하나도 안 보였어. 아, 진짜? 빛도 안 보여? 아예. 어? 잠깐만. 나 여기 와봤어. 와본? 나 여기 와봤는데. 우리 어디 가는 건데? 우리는 여기 저 옆에가 그 집이고 그 옆에가 저. 아. 오 깜짝이야. 땡큐. 아, 이게 이렇게 오는 거구나. 이렇게 오는 거 아니거든. 아, 그래?
여기 그냥 산책 먹고 나가서. 여기서 피자랑 파스타 먹었어. 여기 브런치 카페야? 주다이잖아. 나도 생활비에? 제주도도. 나 그때 광안리에서 해운대 보고 오는 그 요트 1시간짜리 코스 있거든? 탄지 5분 만에 멀미하기 시작해가지고 토했어. 너 성유행 때도 토했어? 아 그때도 멀미했어? 기억이 안 나. 스모킹 보스 있네. 응? 맛있고. 100년초. 노란색도 보일 거야? 네, 살짝 이렇게 누워서 하늘 봐. 하늘 보면서 이렇게 하늘 봐. 나 얼굴 보여. 가리면 안 돼. 얼굴을 가리면. 금요일이잖아. 이렇게 확인했던 거에 대해서 서명을 해라. 그리고 사고 난 게 나다. 그 지태 올 때 이거 나 하는 거 찍고 있다가 여기 아저씨한테 혼났어. 맨날 사진 찍으시면 안 돼요. 여기는 사진 찍으시면 안 돼요. 한 번쯤 탑탑한 부탁드려요.